హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు లైఫ్ నోట్బుక్ ఛానల్. ఇవాళ మీకు నేను చిన్న చిట్కా చెప్పాలనుకుంటున్నాను. ఏంటంటే అసలే వింటర్ సీజన్ కాబట్టి చిన్నపిల్లలకి త్వరగా కోల్డ్ కాఫ్ అనేది ఈ వింటర్ సీజన్లో వస్తుంటాయి. ఆ కోల్డ్ కాఫ్ నుంచి మనం అంటే మెడిసిన్ యూస్ చేయకుండా, ఎలాంటి మెడిసిన్ యూస్ చేయకుండా మనం పెద్దవాళ్ళు చెప్పిన ఒక చిన్న చిట్కాతో దాన్ని మనం త్వరగా తగ్గించేయచ్చు పిల్లలకి. అది మా పాపకు కూడా మేము యూజ్ చేసామండి, త్వరగా తగ్గిపోయింది అది. కాబట్టి మీకు నేను ఇప్పుడు అది ఎలా చేస్తామో చెప్పాలనుకుంటున్నాను ఫ్రెండ్స్. మనం ఈ చిట్కాని ఇంట్లో దొరికే మన కామన్గా ఇంట్లో ఉండే ఇంగ్రీడియంట్స్తోనే మనం ఇది తయారు చేసుకోవచ్చు. అది ఎలా అంటే, ఫస్ట్ మన ఇంట్లో కొబ్బరి నూనె, కోకోనట్ ఆయిల్ ప్రతి ఇంట్లో యూజ్ చేస్తారండి. కోకోనట్ ఆయిల్ ఇది. నెక్స్ట్ వచ్చి గడ్డ కర్పూరం. మనం గడ్డ కర్పూరం దేవుడి దగ్గర యూజ్ చేస్తాం కదా, అది గడ్డ కర్పూరం. ఈ రెండు ఇంగ్రీడియంట్స్తో మనం ఇది తయారు చేసుకోవచ్చు. ఎలాగో చూపిస్తానండి. ఒక చిన్న బౌల్ తీసుకొని దాంట్లో కొంచెం క్వాంటిటీ ఈ కోకోనట్ ఆయిల్ తీసుకోండి. కోకోనట్ ఆయిల్ కొంచెం. నెక్స్ట్ అందులో వచ్చి గడ్డ కర్పూరం లైట్గా యాడ్ చేసుకోండి, ఎందుకంటే ఎక్కువ ఘాటు వస్తుంది పిల్లలకి. అది ఘాటు ఎక్కువ రాకుండా లైట్గా గడ్డ కర్పూరం అనేది వేసుకోవాలి. దీన్ని ఇప్పుడు స్టవ్ మీద ఒక 5 సెకండ్స్ మెల్ట్ అయిపోతుంది కర్పూరం అనేది. ఫ్రెండ్స్ చూస్తున్నారు కదా, మెల్ట్ అవుతుంది. అది మనం నార్మల్గా సిమ్లో పెట్టుకొని ఒక 1 to 2 minutes పెడితే అది మెల్ట్ అయిపోతుంది ఫ్రెండ్స్. కర్పూరం అనేది అందులో మెల్ట్ అయిపోయిన తర్వాత జస్ట్ మనం ఇలా తీసుకొని, కర్పూరం వేడిగా అయిన తర్వాత ఇలా అన్నా కూడా అంటే కొబ్బరి నూనె వేడెక్కిన తర్వాత కర్పూరం ఇలా తిప్పినా కూడా మెల్ట్ అయిపోతుంది ఆటోమేటిక్గా. నెక్స్ట్ మనం తీసేసుకొని కాసేపు అయ్యాక చల్లారిన తర్వాత ఇది అప్లై చేసుకోవచ్చు ఫ్రెండ్స్. పిల్లలకి అంటే ఛాతీ పైన, నెక్స్ట్ సైడ్స్ అలాగే వీపు దగ్గర అప్లై చేస్తే వాళ్ళు త్వరగా, అంటే ఒకవేళ పిల్లలు జలుబు వల్ల వాళ్ళకి లోపల బ్రీతింగ్ అనేది ప్రాబ్లం కూడా ఉంటుంది, అది కూడా క్లియర్ అయిపోతుంది. వాళ్ళు హ్యాపీగా నిద్రపోతారు ఫ్రెండ్స్, పిల్లలు కూడా. ఇది చాలా బాగా పనిచేస్తుంది. మా పాపకు కూడా యూజ్ చేసామండి, చాలా రిలీఫ్ ఇచ్చేసింది, తగ్గిపోయింది. న్యాచురల్గా కూడా ఇది ఉంటుంది కాబట్టి మనకి ఎలాంటి సైడ్ ఎఫెక్ట్స్ కూడా ఉండవు దీనివల్ల. పిల్లలకి చాలా బాగా యూజ్ చేసుకోవచ్చు ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్.